আসসালামু আলাইকুম, আঁর নাম ফাতেমা। আঁর বাড়ি হালিয়াতলি। আঁর আব্বুর নাম আবুল কার ড্রাইভার। আঁর আম্মুর নাম রশিদা। তবে আঁই হালিয়াতলি আইয়্যা ফরি বিয়া গইজ্জি। সম্পর্ক আছিলাম দীর্ঘদিন। তারফরে আঁর ফ্যামিলিত্তুন আইনর আশ্রয় নের। আশা গরি অনরা আশ্রয় ন লইয়ন। অনরা যারা আঁরার ফ্যামিলিত্তুন থানার মধ্যে যাই আঁরারে হষ্ট দিবাল্লা চন, হয়রানি গইত্তো চন, আশা গরি, দয়া গরি অনরাত্তুন ক্ষমা চাই, অনরা ইমা ন গইজ্জন। আঁরা সুখে শান্তিত আছি। আঁরা কোর্টর মাধ্যমে কোর্ট ম্যারেজ গরি বিয়া গরি ফেলাই। আঁর বইন ইবা আঁর স্বামীরে দাবি গইত্তো চার, বিয়া গইত্তো চার আঁর স্বামীরে। আর আঁর শ্বশুর বাড়ির যদি লোকজনরে হয়রানি গরন, তারফরে আঁই কি আত্মহত্যা গইজ্জুম। বড় বইন যেন আছে, থানার মধ্যে যাইয়ারে আঁর মামলা গরের, ইয়া গইয়া আঁর স্বামীরে কি বিয়া গরিবাল্লা চার। ইয়া এই কারণে আঁরারে কি হয়রানিত ফেলাই দের। আঁত্তুন হাত জোড় গরি মাফ চাই। আঁরা দুইজন সুখে শান্তিত আছি। অনরাত্তুন হাত জোড় গরি মাফ চাই, ইমা হনো মামলা ন গইজ্জন। আঁর জামাই, আঁর শ্বশুর বাড়ির লোকজনরে হনিক্যরে কি হয়রানি ন গরিবান। আঁই টেকনাফ থানার গিয়াসউদ্দিন স্যারর হাঁছে অনুরোধ গরির, আঁরাল্লা হনো মামলা ন গরিবান, আঁর শ্বশুর বাড়ির হনো লোকজনল্লা ন গরিবান। অনেক সুখে শান্তিত আছি।